俗语从前遗憾故事，大门后旧墙下你容易妥协，小女子可藏半边痴，要学会捍卫那本身的意义，才可改写过时概念。ថ្ងៃនេះដើរច្រើននាងហត់នឿយហើយចាំខ្ញុំជួយម៉ាស្សាជើងឲ្យស្រួលខ្លួនដែរទេលោកម្ចាស់ខ្ញុំយកបាយមកអូចូលមកថ្ងៃនេះមានម្ហូបអីថ្ងៃនេះខ្ញុំមានម្ហូបពិសេសសម្រាប់លោកម្ចាស់និងម៉ាន់អ៊ីសូមភ្លក់មើលឲ្យបានឆ្ងាញ់ឈួតទេនាងធ្វើស្អីនឹងផ្លាកពីនេះជាអ្វីមិនអ៊ីដឹងច្បាស់បំផុតមិនអញ្ចឹងនាងប្រាប់លោកម្ចាស់ទៅយ៉ាងម៉េចមិននិយាយហ៎មិននិយាយទុកឲ្យខ្ញុំនិយាយចុះផ្លាកពីនេះជារបស់ប្តីនាងនិងកូនប្រុសនាងនាងនិយាយប្តីផ្ដាស់ស្អីប្តីផ្ដាស់ហ៎ខ្ញុំមិនបាននិយាយប្តីផ្ដាស់គូមិនអ៊ីសំណប់ចិត្តលោកម្ចាស់ដឹងច្បាស់បំផុតលីទៅពេជាស្វាមីមុនរបស់នាងលីមានជីងជាសាច់ឈាមនាងជាមួយលីទៅពេក៏ជាសួយអ៊ីដែលលោកម្ចាស់ហៅពេញមាត់នោះហើយឬជាអ្នកប្រុសទី2ពួកយើងលោកស្រីទី3កាំងនិយាយលែងចេញហើយមែនទេនាងមិននិយាយចាំខ្ញុំប្រាប់លោកម្ចាស់ទៅចុះមុនពេលលោកម្ចាស់ដណ្ដឹងនាងនាងមានសាច់ឈាមលីទៅពីរួចហើយក្រោយមកបរោះម្នាក់នោះក៏ស្លាប់រួចនាងក៏រៀបការជាមួយលោកម្ចាស់ឲ្យលោកម្ចាស់ស្មានថាសាច់ឈាមនោះជារបស់គាត់ប្រហែលជាកម្មពៀហើយទើបធ្វើឲ្យនាងរលូតកូនប្រហែលនាងនឹកស្វាមីមុននាងខ្លាំងពេកទើបនាងដាក់ឈ្មោះកូនប្រុសថាលីវនិនជីងកំបៀមឈាមព្រោះដាក់គេវិញហ្វឹងនាងសំអាងអីនិយាយបែបនេះសំអាងលើលិខិតបណ្ដាំដែលប្រុសនោះសរសេរឲ្យនាងអង្គខ្ញុំវិញលោកម្ចាស់មើលទៅខ្ញុំរកឃើញនៅបន្ទប់នាងផតាំងច្បាស់ហើយគ្មានអីប្រកែកទេនៅមានទៀតលោកម្ចាស់ស្រីម្នាក់នេះនៅធ្វើរឿងខុសគុណធម៌ជាមួយលោកម្ចាស់ទៀតរឿងអីគឺនាងលួចផឹកថ្នាំរំលូតកូនចឹងបានទីខ្ញុំខំប្រឹងយ៉ាងណាក៏មិនបានផលដែរប្រហែលជានាងនឹកប្តីមុននាងពេកទើបនាងមិនប្រុងបង្កើតកូនឲ្យលោកម្ចាស់ច្រើនឆ្នាំមកនេះនាងមិនដឹងយកសាច់ឈាមគ្រួសារលូចេញអស់ប្រមាណអ្នកហើយទេឆាប់និយាយទៅការពិតដែរទេមីងហ្វឹងនិយាយផ្ដេសផ្ដាស់មែនដែរទេឆាប់និយាយមករឿងដល់ដំណាក់កាលនេះហើយខ្ញុំក៏មិនខ្លាចនឹងទទួលស្គាល់ដែរមែនតើបីជាស្វាមីខ្ញុំគាត់នៅក្រុមបដិវត្តថ្ងៃនោះគាត់ត្រូវតែហ៊ានចាប់យកទៅខ្ញុំបោកប្រាស់លោកម្ចាស់ថាយកប្រាក់ជួយប្អូនប្រុសការពិតខ្ញុំយកទៅជួយគេកាលនោះខ្ញុំមានសាច់ឈាមរបស់គេហើយគួរឲ្យស្ដាយនៅតែជួយមិនបានខ្ញុំមានផ្ទៃពោះมันអាចធ្វើអ្នកចម្រៀងទៀតបានខ្ញុំត្រូវរកដើមឈើធំដើម្បីជ្រោងតើមកទីនេះធ្វើប្រពន្ធចុងលោកស្រីថោកទៀតខ្ញុំទុកនាងដូចជាប៉ានាងនាងទុកខ្ញុំជាស្អីទុកជាក្តានមែនទេអរគុណលោកម្ចាស់ដែលមើលថែខ្ញុំតែខ្ញុំមិនអាចបង្កើតកូនឲ្យមនុស្សប្រុសដែលខ្ញុំមិនស្រឡាញ់ទេបាយស្រីថោកទៀតឯងឲ្យស្លាប់ស្លាប់ទៅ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 ស្រីថោកទៀតឈប់ទៅបាទបានហើយពុកពុកឈប់ទៅច្រឡំខ្ញុំមិនយល់ច្រឡំទេទី3មិនមែនគិតទេក៏ទេកំភ្លេចធុងសំរាមត្រូវលាងឲ្យបានស្អាតហើយត្រូវដាក់សាប៊ូក្អូបផងតាមស្រួលទៅសាច់អីឲ្យលោកស្រីទី2មកមើលថែអ្នកទោសដូចខ្ញុំមិនអស់សំណាយទេហ៎ស្មានថាកំចាត់ខ្ញុំឲ្យនាងឈ្នះហ៎ប
ันตายขย่มมันตรายลูกมาจากดังจังขย่มมันตอนจังเต้ตัวขย่มตรายคมตินี้ตายเนียงตรายโยบายมาหกมาเอาขย่มโฮมฮะแบบนี้ตายเมียนไอ้เขาขณีเต้เปรคลาเถื่อแบบเนี่ยดอกเต้เหมือนใบตัวตะบ้านไปยาวเต้ตรายหายมาหกนี้ตรายหมดเต้ตาสั่งฉันเต้กรอนบ้าฉันคือละอ้ายสักนิ้งขย่มหันมาอยู่ให้ดอยซาวีสวัดบันเต้งขย่มเตาปลากำลังคลั่งเติบหันดังมายางตีนได้เนียงโยลถ่ายฉันก็ปลุกเนียงเมียนมโนสัญเจตนาจมุ่ยวีเติบรู้จิตวีกันใต้ปีเซเนียงในใจไอ้สักนี้จีไซสำนับจัดเนียงคือสัจมานุไอ้ส่งมิงฟังเนียงสำหรับเต้เต้บ้าชื่อตัวโรแปดเต้ส่งมิงฟังเนียงสำหรับเต้เต้เนียงหลังสำหรับยังไปตีเซียนเต้เต้ฉลาดตีฮัดไอ้ใส่ใส่ตาโตแตงคณีพวกยังถล่มในใจให้ทำมนุษย์ใส่ตารวมจัดรวมกายตบโตหนึ่งเพราะสมอยแตงนุ่งเบี้ยเหมือนแม่จีปัญหามนุษย์ใส่หนึ่งเพราะตีเนี่ยเถื่อบาปเสียสิ้นช่องมันเลือกแรงดักค้านมนุษย์ใส่ตีปีสำหรับขย่มในใจสันขย่มนั้นเสยฟังบันประกาศให้ท่านเนี่ยสำหรับเลี้ยเชื่อหนึ่งจับคนเสียสิ้นเชื่อมนุษย์ตามมันเนี่ยให้มันเนี่ยนุ่งเชื่อมนุษย์เพราะมันอาเชี่ยลูกใส่ตีใบตีกูมันอีจะมาเฉียนเนี่ยประดามกุมนั้นเพราะมันเนี่ยนุ่งตรำจีปะปุ๊ตัวอย่างนะกูมันอีบันปรามุนอากุมดับบันดาซาเสียสิ้นปิดแม่นเรื่องมุนอากุมกรอนตาจีจมเนื้อมันสำอายเชื่อเต้เนียงเชื่อมนุษย์จะทลายขมายตายกิดอักกรมาเลือกขย่มสมาถักขย่มทั่วไอเนียงหรือลูกก้นนกเคยเจริญการปีมุนบันเพลจ้าไตตัวขย่มพร้อมตายบันนี้มันพร้อมก่อขมิ้นไปยาวได้บ้างเหมือนแมงกูมันอีเป็นจีอาเกติจับเสียสิ้นตายเชื่อเนี่ยนาเต้ลูกมาจ้าฉับบากเทียเตอร์ปิศาบายแต่เตอร์ลูกมาจากคมครุนอันขนมบรรทุกใบไงเฮ้ยขยำดังถลุมาจากครั้งแต่ลูกมาจากปิศาบายสันเตอร์เฮ้ยยาจะทนได้ตีช่อมทำมันหอบกึ่งมันหอบเฮ้ยตัววินเตอร์ช่อมปราบไอเตอร์สนับมันลื้อตีเอ้ลูกมาจากลูกใส่ถมเนี่ยปลอดถมบองรีรีลูกมันจ้าเนี่ยเหมือนปลอบปิศาบายตีสไอ้ก็ก้อนมันปลอมหอบทำแต่คังคลังติดมาดังกอดกึ่งยังมาตีลูกใส่ถมขย่มจะเตรียมใบมาหอบจูลูกใส่มันหอบเต้มันหอบเต้ไอ้ไม้ซุ่มใบไม้มันปิซาได้ห้ามมันปิซาจำขย่มหอบกับดอกไม้เฮ้ยแอมใบไม้ขย่มรักกัดมันตบลูกมันจ้าก็เฉลี่ยสู้กัดปิซาใบได้เต้นานาแต่ดังท่านตะกอดเชียร์ยังจ้าได้บองซุนลีบองรีรีมารยาณีลมบัดเนี่ยถึงปีหายซุ่มอดมุดมารยาสันเตอลมบัดมันไม่มันทับใจลูกมันจ้าเจเต้ตำรับแต่ให้บองซุนลีจะเกิดกูเกย์มันบองรีรีกระโดดขี้ประกาศหายในเปล่าทมมือจอกขย่มวงเวงอ่อหายเราเรียบบายจูนแต่ลูกใส่ทมแต่มันเรียบบายจูนในเปล่าทมอ๋อไอเต้โยนนุ่มไปอักชมปีตะบานหายสำนักขย่มเฉลี่ยไว้บานประโมนุ่มไปตกคลาน่ะฮัทไอจำใบประโมตกได้แน่เปล่ามันดังตีทำไมนี่เนื้อแต่ใบเมียนกันดอลขย่มกันท้าไปทมตีดยกมันสมัยขย่มจำหอยนุ่มไปมือกินใจสลับแต่บานอาบุญปรามขย่มสู้ในเนื้อขนมแต่นี่อ่อหายปุกเกย์ท่าอัดบานหอบตีมันอายเต้กันได้เลยนะไอ้บางชั้นจำหอยบานนู้จังมีแต่นมป้ามีนจึงดาจังเตอร์ถึงแบบนี้บะมุกสลับหายจังเตอร์ยังไม่ตื่นมันบะมุกนู้เอ้ยมันเนี่ยมันเนี่ยก็โดนขณีมันพร้อมโจมอมวอกชมเต้เฮ้ยก็ยังไม่ตื่นหล่อเต้เอ้ยหัวเฉียมจันนะก็ยังไม่เต้สวยฟังสลับหายบังสนลีฉับตาหายผู้ชายมาไหนเพราะดังครุ่นล้างจ่าสุยฟงจะไม่ถอยแน่ฟงจะไม่ย้ายสุยฟงจะไม่ถอยสุยฟงสุยฟงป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 งหักชมันตีน่ะกลมตัวไอ้ผู้ไอ้บอกยืงอ่ะหายาปกปลอมใจมาคือหล่อหายดังทักครุกนิบรมปีปกปนาตีชมินเรื่องสำคัญจ้องปีพิซซาจมูกปกปกอัดพิซซาไปใบทั้งไงปนใต้น้าตัวมีกำลังขนมเสียบใบสลับตะบันนุ่มไปประหัยจะปกเคลียนเติบใจแต่โยมาพิซซามันตีปิศาจตายตะปุกบาดนมปากเปียกปอนส์ไอหนึ่งยิงยิงถึงด้วยนมปากหอบอ่ะเคยปุกดังดอกก้นและบัดนี้ชมเรียนตามปุกนะเติบเฟื่องชื่อสันลับไอปุกเพยไอเรียนตามยิงไอยิงมีระเบิดมาปีน่าไอปานไฮปุกปุกฟังติดชมเติบเจงเมาเหมือนตีไอออกจ่าเฮยให้ปากไก่ตีนมีไหนนะปุกเติบจะจนสำคัญในครั้งกรุสานนี้
ปิลปุกสมงอมในขนมบรรทุบมันเนี่ยมันเนี่ยการตุกสายมองเพื่อไอ้มันจังตีจีบิเซ่ไม่กอดบารมีปุกคลังนะมันเข้าตีเรื่องนี้คือไม่ตีใบเขากอดเป็ดสไนอ้อยปุกกอดเฟอร์บานเนี่ยกูแต่แรงกอดเจ้าบันไดกอดจังตีเอ้ยนี่เจ๊จะบ้าตื่นเนียงมันบานเป็ดสไนอย่างยืนตีเป้นิ่งสกอตบารมีเนี่ยดูมันตอนสกอตปุกตีจังไม่ตีใบมันเข้าถึงสลองตีเฮียคือมิงฟังดดเพลิงมันไทม์คือเข้ามาไปมิงฟังจังปกอัดชีสไรเอามาตีใบให้แย่เฮ้ยจ้ะยื่นกรอนแต่ขังเนียงมาชาวคุ้มเนียงตกแต่ประดอกตีจังให้บันทับไปขังเรื่องไอ้กัดเถื่อนได้เป็นนิบัตขังให้ปัดได้ปปุ่นมายุบปัดได้ปปุ่นมาจีเวิร์ดปกอัดชีสไรเอามาตีใบเตยทั้งไอ้คราวรู้ในจมูกขี้เนี้ยด้อยสบายหรือยี่หนึ่งมีสุพเพมังกุลเปลี่ยนนี่ไอ้มาประดาวยื่นมันเฮียนตีปกงุดตะกรังมนขยมขยมจำบันปกทัดเถื่อนจีมนุษย์เตรียมตุ่มลูกเขาเตยเพื่อสมได้ระบบปุ๊กขยมจำกรุ๊ปมาแต่งอ่อนนึงก็ได้สกนงครูซากได้สกครูซาสำคัญบัมพอดน้อเป็นนี่ไอ้ปลายมอจีประดาวยิงวิ่งเฮยขยมครุ่นแต่จังเอากรุ๊ปขณีใจยกโยลขณีรู้นักได้สบายรีรีปุ๊กชกครั้งหนึ่งไม้ตีใบไม้ตีปีหนึ่งชูอีเตก็มันเลิกไปชูอียื้อมันจับเนียงจองผู้ชั่วตกท่ายิงยกโยลบัมพอดเฮยตัวปุ๊กหนึ่งนิ่งเล่นจะไปได้ปุ๊กตายนิ่งจีมันได้ระบบซุยฟูมันได้จูบก้นจะเรื่องตรมตรปุ๊กมันเอาเนียงจูบก้นทั้งไงคราวซุยฟูทอมล้างนึกบรรทุกปุ๊กมวยจีเวิร์ดจำนายไม้ตีปีกอดช่วยปุ๊กมือเขาเตะเตะชันชั้นปุ๊กละอ่อนหนึ่งเสียเสียนกอดละอ่อนหนึ่งปุ๊กวิ่งครูซารูนในจุ่มคืนสบายรีรีปุ๊กรีรีการตรอบจิตโจชั้นหายปุ๊กก็มันจ้องเอาขนมปีเนี่ยรูนนักกันได้กันได้มาเนี่ยไอ้ได้มันตียังไม่ตีนี่เมียนกะลาดกะดอลกะดอเนียงมันออบสกตีแมนตีเอาคนได้บารมอ้อยแต่เนียงพร้อมจะตัวเข่าช่ำหลังดอกเล่เนียงอ้อยเนียงทเวจีลูกใส่ตีใบรู้เนื้อสกสรุลโดยมุนให้บังการโกนพร้อมอ้อยช่ำอ้อยฉันฉันรู้เนื้อสกสรุลมันจังตีแมนตีเอาคนบำน้องละอ้อยลูกไม่ใช่ตายช่ำมันกลายแปลกดักคันช่ำมันบังการโกนอ้อยลูกไม่ใช่จังเล่จังดังตามจัดจ้อเนียงมันสกอลออกกระสอบผู้ที่พรำมีนกายหากชมสาวโดนตาดอกได้ทีลูกครูเจอได้เติบตะเบาทั้งใบด้วยบ้านบอกเรียนบกวิเชียสไอบัดดังทีน้อมเสอโปรสไรเตอเรียนนึกขังกราวถ้วยโกนเสอไรเสอโปรประมอลพนมขณีบ้านนี่มันกล้าทีมันอยู่มันชับที่นี่หนึ่งหรือยี่หรือยายมันคานปู่ยื่นกู้แต่ร่มมันโชว์ใบเด้งครูเจ้านู่เชิงเติ้ลลูกมันจ้ากู้โจ้พร้อมช่อมกู้โจ้พร้อมได้ต้องเวลครูเจ้าปีบ้านตัวโตจกน่ะมันทำตามมันครุบจ้าตุ้มแถมทั้งบองริมตรึสได้คองชื่อไอ้ประชันฉบับตุ้มรอบพุ่มระบายเชิงถาเติ้ลแต่กู้มินตัวได้ตีลูกมันจ้าถาแต่มือแม่นหายกี้บังเรียนไอ้เสอเจ็บประชังติดพองถ้าไอ้สั่งไซลูกครูบานกรุบเปิลแถมทั้งมันไอ้กูนเสอทั่วกระจับเตะมีนน่าบังเรียนเสิร์ฟแบบนี้เธอปุ่นจิตประเดี๋ยประดานะมันจำบ้านใหญ่ๆจานตีปู่ยื่นขณีจานพเนจรจานตะเจียจานจำครอบเบอร์เกเตอร์มีนไอ้ข้อปรากฏได้ในพระดำนังไอ้กรุบขณีปู่ยื่นดึงมีนหัดพอมันได้เกเจย่อยเออบ้านไม่ได้จะได้เว้ยเธอลูกใส่ทองมีนกระดอลทองโอ้สั่งโยกตัวซีติดหายมีนกระดอลหัดไอ้ก็มันยองกบกระดอลมาจับเตอร์ตาหลอดมาปรับขยมถือไอ้ไงมีนกระดอลในขนมบรรทุกบัญชีเมกาอูบานโยกองกบแต่ดักขนมหนูหายบรรทุกบัญชีต่อตลุกมันจ้าอันยาเตอร์ปุกขยมจูบานบังรีรีดังท่ามือเยอะในปุกมีนอารมณ์มันละอ้อเติบเฮียนโจลเตอร์จมเรียบปุกก็ยอมมันยัยอักชมสตัมมันตีบานจำขยมแต่โยเอาไม่เตียนขยมมาช่วยก่อนมาเตียนอ๋อคุณแหน่ปรองเมกาอูช่างมายงกุ๊บดักกันดอลเมกาอูหากช่างมามากันดอลกันเล็กแมนเต้ว่าเยอะมากเราขึ้นตำไรสำคัญมุยไงได้ระบองลีชื่อสลับปูระบองนี้บางใช้สำเร็จกึศเล็กนี้มอบเป็นเจ้าท่าคลุนไอ้ในขนมบรรทุกบัญชีมันบ้านเฉ่งไกรในตึงปีสองสายท่าปูเข้มจิกเหตุก้อยในทางการเรื่องปูตีปีนี้เจงกบกันดอนในมาบัญเจ้าท่าคลุนมันบ้านในกลางกาดไทยการซ่อนในท่านนี้โดยจึงงี้ไปใช่โดยฉะนั้นดำใบเป็นเจ้าการเปิดมวยนี้ช่อมช่องเอาเนียงช่วยเป็นเจ้าเรื่องมวยดำใบจับเหตุก้อยสำหรับลีชิวปูยื่นตราบัญเจ้าดำนังคลางคลายมวยปราบทางปูเยอเราเคยพอตามบัญเจ้าท่านแนะนำจิกเหตุก้อยให้ดำใบบัญชาเกจจังมารู้จับเกในยุบปตายปตอบขณีจมูกเหตุก้อยช่อมเคยในบ้านกันและได้สนามระบอกเกมีนสนามได้ปลอกขมังมวย
ปูที่ปีเมียนเต้อูซังซุนมันตรำใต้จิคิตกรสำหรับลิชิวตี้เกอาจิเนจับคลุนสีซีนนึกจิคิตกรสำหรับจังยี่ปังฮาร์ดไอเติบตะมาวิ่งมุกไอไม่ก็กระหอมมาเลยทำแต่ได้สติงตีช่างมันไอตีช่างเติบรถมาปีกลายพนมลูกเราจะน้อมปวดเยิ้งเล่นจียนฮาร์ตีนปวดเยิ้งมันแอบมันแอบฮ่าฮ่าเลิศเมย์โดยก่อนจำแจ้งเมียนอารามท่ารำเพิ่มนั่งสบายนี่ฮาร์ดไอไอจะเลี้ยงระบายกลัวถนัดแบบนี้เบิร์ดพลอดสนิทออชีวิตมันคานตีเมียนสวัสดิ์เพียบนะลูกเราใจเล่นได้พอได้เติบช่างเล่นไอปรับปุกทาเตอรีนบายเจอรถเติบกลายพนมเล่นฮ่าฮ่าสไอเติบวิ่งทั้งไงกลายชกไอเตอรีนฮาร์ดไอเติบปังช่างโจจะเรียนนะปุกทาเหมือนบ้านคือเหมือนบ้านเฮยปังเมื่อไอ้โจประกอบจิตตะตรึกเช่าแต่เจ้าเฮยเพลิดเพลินเหมือนตีท่าปีมุนไอ้ทรวบระเลียสูดเวียไอ้หนึ่งหลบหลังวิ่งช่ำคุยโจเตอร์พวกปีนัดสูดอ่อยไបបោតដំឡូងមកអើយល្អណាស់មិញបេសិងកំពុងឃ្លានផងឆាប់ញ៉ាំតែតន់នៅក្ដៅមើលចោះអាញ់ស្គមច្រើនណាស់ឥឡូវនេះបងខ្ញុំស្លៀកសំពត់អាវរបស់ម៉ែសំពត់អាវនេះស្អាតណាស់អាយស្លៀកពាក់បែបនេះទៅស្អាតណាស់ថ្ងៃក្រោយស្លៀកទៀតទៅណាស់មកថ្ងៃនេះជាថ្ងៃកំណើតឯងអង្គុយចុះមកកំដរពុកផឹកមកពេងទៅពុកថាខ្ញុំអាយុតិចមិនតន់អាចផឹកស្រាទេថែមទាំងប្រាប់ខ្ញុំថាផឹកស្រានឹងហាថ្ងៃយូរនឹងមានចេញកន្ទួលចេញកន្ទួលអីទៅពុកកុហកឯងទេកុហកខ្ញុំហេតុអីកុហកខ្ញុំពុកខ្លាចឯងទៅក្រៅត្រូវប្រុសប្រុសលួងលោមឲ្យផឹកស្រាទៅកុហកឯងអញ្ចឹងរឿងខ្ញុំមិនអាចហាថ្ងៃនោះជាការពិតដែរទេពុកធ្វើបែបនេះគឺដើម្បីការពារឯងមិនចង់ឲ្យឯងត្រូវគេបោកប្រាស់ពុកហេតុពេកហើយខ្ញុំមិនមែនជាអ្នកទោសទេពុកដឹងទេថាកន្លងមកខ្ញុំចង់ឲ្យខ្លួនឯងដូចអ្នកដតីប៉ុណ្ណាអាចទៅលេងលើភ្នំអាចដេញចាប់មេអំបែងអាចរាប់អានមិត្តភ័ក្តិពីតូចដល់ធំខ្ញុំស្មានថាខ្លួនឯងមានជំងឺដូច្នេះមិនអាចដូចអ្នកដតីទេតែពេលនេះពុកបាយជាថាខ្ញុំប្រកដីខ្ញុំមិនចាំបាច់ត្រូវឃុំនៅទីនេះទេម្នាក់ម្នាក់នៅខាងក្រៅសុទ្ធតែមានបំណងលើឯងគ្រប់គ្នាចង់ធ្វើបាបឯងបោកប្រាស់ឯងធ្វើបាបខ្ញុំនឹងបោកប្រាស់ខ្ញុំគឺពឹងមីមីកុំចាក់ចេញពីពុកកុំចាក់ចេញពីពុកអីមីមីតើមានរឿងអីទៅមើលតែមីមីមិនសប្បាយចិត្តទេថ្ងៃនេះជាថ្ងៃកំណើតមីមីខ្ញុំមិនគួររំលឹកពីម្ដាយនាងទេខ្ញុំថាមីមីនឹកម្ដាយរបស់នាងពេកហើយតើមិនសប្បាយចិត្តមីមីកាន់តែធំកាន់តែដូចគេខ្ញុំដឹងថាថ្ងៃមុខមីមីច្បាស់ជាដូចអាចារ្យនឹងคล้ายទៅជានារីស្លូតបូតទុនភ្លុនមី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 ពីខោអាននេះស្អាតណាស់ប្រកាសជាអំណោយដែលលោកជូនដល់មីមីហើយឈុតនេះខ្ញុំជូនម្ដាយមីមីទេបើនាងចូលចិត្តសាក់លោមើលទៅអត់ទេឈុតនេះលោកជូនម្ដាយមីមីខ្ញុំមិនអាចស្លៀកផ្ទះផ្ដាស់ទេខ្ញុំឲ្យនាងស្លៀកស្លៀកទៅសូមបីនាងក៏បដិសេធខ្ញុំដែរសំពត់អាននេះពិតជាស្អាតខ្លាំងណាស់សំពត់អាននេះស្អាតខ្លាំងណាស់អាចារ្យអាចិនលោកគ្រូចៅថ្ងៃមុនខ្ញុំឃើញសភៅមួយក្បាលនៅលើតុកលោកមានរបស់ម្យ៉ាងហេតុថាបឡុងក្តៅក៏អាចហោះទៅលើមេឃតើជាការពិតទេការពិតបឡុងក្តៅនឹងជាងគៀងខុងម៉េងគឺស្ដែងគ្នាជាងគៀងខុងម៉េងខ្ញុំធ្លាប់លេងតែមិនធ្លាប់គិតទេថាមនុស្សគ្រប់គ្នាអាចអង្គុយលើវាបានសំបីយន្តហោះលោកក៏អាចធ្វើបានត្រឹមបឡុងប្រកាសជាមិនពិបាកទេមីមីបានប្រាប់ខ្ញុំជាមួយលោកគ្រូចៅហើយមិនបានទេនេះគឺជាវត្ថុគេរបស់ម្ដាយមីមីទេឯងភ្ញាក់ខ្លួនឡើងមនុស្សនេះចិត្តមិនប្រក្រតីទេ
กดำไปมันอ้อยเมียเมียจังแต่กลางก็ขอดเนียงจีจันชนะตาไอ้สังเกตตรงนาเต้ขยำมันดังเต้ท่าเกแบบนู้เมื่อเกเถิดไอ้จ้อสมบทของไอ้อ้อยเมียเมียสิรุ่ยก็ย่อมไอ้ไอ้สิเกตกไอ้ชีวิตถอดจมลูกปปนเกตได้สลับเต้จมันนะแต่เกทำคนนี้จมวยขยำเกสร้างให้ชมูปปนระบักเกสำนักได้เกเถิดได้แต่ละขยำมันบานเถิดได้เลียงเมียแบบนี้ฮัดไอ้ไอ้สังเกตเราถนัดบานใจเล่นดังอักรละอ้อแบบนี้เวมิงขยำปัจจิบารมนะบากรูแปดทานเถื่อแบบหนุ่มดักเมียวเมียวได้บาสันจะเกสวังเตียดขยำมันเลิกบางครุนเมียวเมียวกัดยังไม่เต้ปู่ยืนตะจุยเมียวเมียวอ้อยรถพอดปีขยำไปสายมวยนู้สมามาดาท่าเชียปกเกอันเถื่อแบบนี้ดักคนครุนอันบานบานเลยแต่แบบนี้ปีบัตเทียนนะถ้ากรูแปดทานมันเถื่อคลังเชนในจมปูเมียวเมียวและฉันในขยำหนังไวเมนจะทำไปเทเลออกบังพอดไปในกือนอมเมียวเมียวจะจินพิจลองสันติพีเมียวเมียวปู่ยืนจังนำอันตะครังตัวรุ่นในเมื่อระยะละออกได้ตีอ้ายไม่ตึกรอมันแองจังมันสกอร์นะนักคือซ้อนจังตึกเจ้าจ้าขยำมันกระรวยหายขยำสกอร์ดนจีมันแอชโมมาการ์เรตกอดเจนยุสลารินขมิ้งใส่โมกไลน์นักนองกรงขยำเสสสมบัติกอดหายเจ้าทากอดจับจีไอเมื่อไทยเมียเมียบ้านละอ้อปุ่ยยืนจังน้องเมียเมียตึกได้สงัดกือปีบัตนะลูกรู้ใจไอช่วยจูนเมียเมียตึกกรงพ่อบ้านเต้จังกับบ้านมันไอโอบมันไล่ขยำหนึ่งเตอร์เรียบจำทั้งไงนี่แต่น้องเมียเมียจะจังพี่จะลองซ้อนติพีมเลิกพญะเลื่อนมาเลยมันดังหาดไอเด็กมันลุไอนามิวมิวกลายทาเกงขนมมันตุบเอ๋อมิวมิวเต็มแต่พญะนิ่งเช่นแต่กลายบัตรเตอร์ให้เอ๊ะกรุ๊ปแปดท่านก้มแต่รอกเนียงไอมีนไอเละบางนังชมเมนตีขมิ้นตีขมิ้นตีขยามีนไอเละบางจะมันนังโลกไตเตอร์หายหยุบมันเนียงเอาชมพักตายไอหาดไอ้ก็พักหายงูอย่างนี้อนกเกอนกเกอเจตัยบันสามสระเอ๊ะกรุแปดท่านบ้ามีมีโอกาสไอ้เตยขยมมันเลือกเล่นอ้อยนิ่งได้ขาดเมียวเมียวเมียวมาตามให้ฉับแรงก่อนมาตามให้เมียวเมียวจ้ามันบานตี้มันจังครุบจังน่ะสาบองเฮ้ยมันตายปกก่อนตกจัดเจ้ากูซึ่งกูแต่ในกระบายนี่คืออาจมือไทยปุ่งเนียงบ้านกูจึงเต้ตกเต้บ่เต้ส่งปั้นอ่ะเจอเสียวฝนน้องเนียมลูกจะครูบ่ายจะใช้สลาบองเรียนมอบพลายกับไปนี่เนื้อจะลองซ่อนแต่เพียบน้อมเสื้อใส่ครูนไอรุดเชื่อถึงเวอร์ควาสละท่อบอมพลายกับไปนี่ตามฉบับภูมิเตอร์จะด่าตุ๊กไม่ได้ไม่ได้ตุ๊กเตอร์ด่าตุ๊กจบได้เดียวเดียวเฮียนบอมพลายกับไปนี่รถเตอร์จะมวยหนังโปรคือเชื่อถึงเวอร์เท่าเทียบยกลมทมอกุบเนื้อไอสลับเตอร์กุมกุมไอกุมกุมไอกุมใส่ชื่อมันดังไอเต้เนียงในขมิ้นเนียงมันดังไอเต้คือโปรสมอ้อยนี่บังเรียนเนียงไอโคยบ่ตรัสสลับกูแต่ใจสิวันมันเหมือนกูใส่เข้มเต้ได้มาค้างมาเลยเต้มนุษย์ปีนารุ่นเต้ช่วยมือขี้เนี่ยไม่ยังไงด่าตัวแต่มันได้บ้านเต้ไม่ได้ไม่ได้ไม่ได้เราเล่นใส่แนวนิ่งมาต้องปรับใส่ใส่ต้องอ้อนจะลองสั่นตะเพียบท่ารถตามเพราะกู้มันไอ้หายมันคอตีตามฉบับภูมิลุยปุ่งรถขี้เนี่ยเต้เต้ยกลมทมอกกุบไอ้สลับก้มเยี่ยชันกุบเต้กุบเต้อันวอเตอร์กุบเต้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 จอดด่าตู้ด่าตู้เขี่ยมเมาไม่อย่างเกียร์ด่ากระปุกเขี่ยมมันเหมือนจะแน่จะลองสอนจะเพียบเต้ปวดลูกขมิ้นเซ็ตมาทั่วบ้านในจุดปูปูเขี่ยมเต้เขี่ยมมันควอลท่าลูกจะแน่รู้เนยจะลองสอนตะเพียบหรือก็อ่อนเต้รู้เนยตีนี่เต้แต่กรบฉบับตีนี่ประพฤติเข้าเต้แต่ตัวโตกบเต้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 
กาเป็นปุกเกมันบ้านปรักเนเต้กึเกกันมันละอ้อจะปุกคนใส่ครนเองเซเว่นจะกรูเมียเมียวเมียนตัวในเตกาเปียเนียงเฮ้ยเอ๊ะยังไงฮะส่งไปกดมันกัดครนเองก็กัดสมากรกหรืออักระแมนหายแมนหายกระกระยะอ๋อเต้ขยมมันได้กัดสมากรกหรือกดใส่ครนไอเต้ขยมฝึกแบบนี้นำไปกาเปียเนียงปนน้องมาแต่ชอบมันดังไงเจอเซเว่นจะมันแพ้เนียงเนียงประกาศจะกาเปียประกำรุ่งใส่ทับทิพย์หายมือบังไกครูทานายบอยบอร์เต้มันได้ดูมันจะใบใจละอ้อกรอยยิบเด็ดปะกบถึงนี่ได้กรุบขณีกรุบขณีฉกกบเตยก็ตรายจ่าใส่ขึ้นฉันโดยจมูกกรุบขณีเฮ้ยพยาหนึ่งพร้อมฉกกบติดแมนตีลูกครูใจลูกครูใจจีนราตาพวกยมก้อนยี่มนุษย์ละอ่อนนะพวกยังมันพร้อมกรุบขณีทั่วบ้านลูกครูเตยพวกยังมันพร้อมกรุบขณีทั่วบ้านลูกครูใจเตยชุบโลลาเตอร์นี่มันแมนจะเปิลชลุกเนี่ยตีใส่เพราะมากูนี่เติร์ดแต่ตัวตุ๊กมันจังไงกรอยขมิ้นนาครุบไปไหนตีใช่ครับไม่ไปช่วยเติร์ดชุบโลลาเตอร์ตุ๊กนี่มันแมนจะเปิลชลุกเนี่ยตีใส่เพราะมากูนี่เติร์ดแต่ตัวตุ๊กมันจังไงกรอยขมิ้นนาครุบไปไหนตีใช่ครับไม่ไปช่วยเติร์ดชุบโลลาเตอร์ตุ๊กนี่มันแมนจะเปิลชลุกเนี่ยตีใส่เพราะมากูนี่เติร์ดแต่ตัวตุ๊กมันจังไงกรอยขมิ้นนาครุบไปไหนตีใช่ครับไม่ไปช่วยเติร์ดชุบโ
្នេះចង់ស្នាប់ខ្ញុំក៏ខ្ញុំមិនចង់ញាប់ដែរសត្វទាំងអស់គ្នាជប់ណាស់ហើយមិនក៏ត្រជាក់ពួកអញទៅផ្ទះវិញទៅពួកជាងមិនដែរទេពួកជាងតែនេះមិនដល់ដល់លោករូពួកជាងមិនអាចពួកគេធ្វើបាបលោករូទេគ្រូដឹងថាពួកអញកតញ្ញូប៉ុន្តែគ្រូមិនចង់ឲ្យពួកអញឃ្លាននិងរងានៅទីនេះទេបើសិនជាពួកអញឈឺអ្នកផ្ទះនឹងបារម្ភគ្រប់គ្នាឆ្លាតស្ដាប់សម្ដីលោកគ្រូតែឆាប់តែផ្ទះវិញតែលោកគ្រូចៅបង្រៀនពួកយើងថាកម្លាំងមនុស្សម្នាក់មានដែនកំណត់ប៉ុន្តែសាមគ្គីគឺជាកម្លាំងឲ្យទៅរួមកម្លាំងកាយចិត្តគ្នានិងអាចជំនះឧបសគ្គបានមែនហើយសាមគ្គីគឺជាកម្លាំងពួកយើងជាការពារលោកគ្រូណែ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 លោកឡាឆែតឲ្យនៅឆាប់នាំគ្នាបិទបាត់ទៅណែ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 ហើយនាំគ្នារត់មកធ្វើអីទាំងនេះជារបស់ស្អីលោកម្ចាស់គ្រូបានផ្ដាំហើយមិនអាចជឿបាយឲ្យពួកគេញ៉ាំទេមិនមែនបាយទេជានំប៉ាទាំងអស់មើលតែមែនហើយគឺជានំប៉ាមើលចុះពួកលោកមានហូបមានផឹកគ្រប់គ្រាន់មានចក្រានកម្ដៅទៀតតែពួកលោកក៏មិនដាច់ចិត្តខឹងខ្មែងខ្មែងគូអណិតនេះដែរមែនទេពួកលោកក៏កាត់ចេញពីម្ដាយខ្មែងទាំងនេះក៏កាត់ចេញពីម្ដាយយកយល់បន្តិចទៅអេចាប់ឡើងចាប់ឡើងអរគុណអរគុណអីនេះហូបនំប៉ាទៅបាក់ដល់លោកហើយអរគុណពួកនឹងទៀតត្រឹមទៅអេតាមសម្រួលតាណាតាមសម្រួលមានគ្រប់គ្នាអេមីមីពេលអាយធំនេះទៅកុំឲ្យរងាណាអរគុណមីងបៃសិងមិនដឹងថាក្រោយពេលមេឃភ្លៀងអ្នកទាំងនោះនឹងធ្វើយ៉ាងម៉េចចំពោះខ្ញុំទីកុំបារម្ភអីសួយផឹងទៅស្រុកឡុងមិនហើយគាត់នឹងផ្ញើដំណឹងទៅក្រសួងអប់រំនៅទីក្រុងចាំមើលគេចាត់ចែងរឿងនេះយ៉ាងម៉េចស្រាប់មកគេមិនទាន់មកពួកយើងមិនទៅណាទាំងអស់អរគុណហេតុអីក៏ពួកឯងមិនឲ្យស្រីស្រីនាំកូនមកផ្ទះវិញទៅលោកម្ចាស់គូនៅនិយាយទៀតអើក្រែងលោកក៏ហាមកូនប្រសាលោកមិនឈ្នះដែរមែនទេនាងជាអ្នកដឹកនាំជួយលោកគ្រូចៅនៅមានទៀតទាំងឈីឆៅទាំងសាងអ៊ីពួកលោកអប់រំកូនស្រីយ៉ាងម៉េចទើបឲ្យពួកគេធ្វើផ្ដេសផ្ដាសខ្ញុំពិតជាមានវាសនាអាក្រក់ដាស់ដែលកើតបានផ្កាយដុះកន្ទុយដូចជាភ័យស៊ីងមួយមីងមិនសមឲ្យជួយនោះឡើយបង្ករឿងមិនដែលលុះមួយថ្ងៃទេតែបើនិយាយទៅអ្នកដែលមកករឿងគឺចៅសៀវិនតើចៅសៀវិននោះបដាក់ធ្នាំអីពពួកក្មេងទើបក្មេងម្នាក់ម្នាក់វិញវាន់អស់ស្ដាប់តាមគេគ្រប់គ្នាអញ្ចឹងនោះវាប្លែកមែនតើមែនហើយមែនហើយពីមុនចៅស្រីខ្ញុំស្ដាប់បកបដាស់តាំងពីរៀនជាមួយគេមកខូចអស់លីងតាំងពីទៅរៀនជាមួយពួកគេមកជួយចិត្តតមាត់ដាស់
มาย่างเตี้ยจ้างใส่ใบครูนั่งเสี่ยช่วยโกนใส่จังเยี่ยนว่ะเป็นในการแต่พระเดชพระดาหายจังบานทามนุษย์ใส่มันบานเรียนโซดล่อจียงให้ไอ้เตลึกดำการไอเรียนโซดด้วยเชื่อมนุษย์โปรได้นวดแม่นหายมันกูตีลูกครูเชิญมันอนุชบายชุนโชบ่าวครุบนี้กับบานคืนได้การไปมุนกับบานโชคพวงมันได้โชคน้องดอบปรามุนอักกุ้มใบไซบังวุ้มิวมิวหาชมในขมิ้นถึงอ่อนนู่ปากก็จะเตรียมมุนอักกุ้มกี่สับตามบังเชื่อขี้นะครุบนี้กับเชื่อขี้ไม่ได้ไม่ได้ไอ้เหล่ามาจ้ากูย่นอย่างไม่ได้ยื่นกับอาเถื่อไอ้นี่จำสุยฟังมาวิ่งหนังดังเรื่องเฮ้ยจำสุยฟังมาวิ่งสันเตอร์จำสันเตอร์จำสันเตอร์โอ้จำสันเตอร์ไอ้ช่วยฟังจื้อหกเตอร์เชี่ยสังไม่เพื่อมาหกได้ไอ้โจจับมาเอาไหนโอ้โหบอกเลยว่าไอ้ผู้ชายไอ้เจ๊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 ก็มอยพวกเกย์หกใบอ้อยพวกเกย์เคลียร์รถดอกได้ชอสลับจะมือทั้งไงกรอยเฮียนทวินจังเตียนออกพวกเกย์ในตกนะมันอายตกไอ้เคลียร์บานเลยเพราะพวกโลกมันหกใบแต่หมดเปิลขมิ้งกำลังแต่ให้เอาเจ้าตำรวจขมิ้งขมิ้งแม่นายแม่นายพวกเจ้าพวกเจ้าทำไงบ้างไอ้ที่ขมิ้ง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 ស្រីស្រីទាំងនេះយកបាយឲ្យកូនខ្លួនឯងហូបជារឿងត្រឹមត្រូវខុសត្រង់ណាហេតុអីក៏បាយពួកគេស្រីទាំងនោះមិនស្ដាប់បង្គាប់ប្រុសវាយប្រដៅអប់រំលៀងតែប៉ុណ្ណោះទេប្រនិយាយគ្មានហេតុផលហេតុអីស្រីត្រូវស្ដាប់ស្រីពួកខ្ញុំមិនមែនកាត់មកឲ្យគេវាយឲ្យគេចេះនោះទេទីនេះជាចលងសន្តិភាពប្រុសគឺជាអ្នកអាកាត់ស្រីគួរតែវាយត្រូវតែវាយឈប់ទៅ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 សម្បិតក្មេងៗក៏ចេះគោរពមនុស្សស្រីដែរគួរតែរៀនតាមពួកគេទៅតាមមកស្រីនេះចលងសន្តិភាពស្ដាប់សម្ដីណាតាមពីនាងមកពួកឲ្យស្រីនៅទីនេះខូចអត់ខូចយ៉ាងម៉េចតែពួកយើងសាមគ្គីគ្នាពួកគេមិនអាចធ្វើអ្វីយើងបាននោះទេគ្រប់គ្នាមិនខុសទេបើខុសគឺពួកប្រុសទាំងអស់នេះមានសិទ្ធិអីវាយពួកខ្ញុំត្រូវទៀនទានសិទ្ធិមកវិញប្រុសពួកលោកគ្មានអីអស់ចាទេមិនមែនពួកលោកជាអ្នកអាកាត់ទេបើប្រុសទាំងនេះមិនអាចក្មេងៗហូបបាយពួកយើងឈប់ដាំបាយឲ្យប្រុសទាំងនេះហូបទៅពួកយើងទាំងអស់គ្នាឈប់ធ្វើការទៅឈប់ធ្វើហើយឈប់ធ្វើហើយชอบเพื่อให้บ้องรีเรย์บ้องสุนลีตนาเอาหายลูกมจ้าเมียนกาไอ้ปุ๊กเกจังเตอเอาหายก้มปรับท่าปุ๊กเกจะโจรวมจะมวยใส่ๆถึงอ้อหน่วยซอมันเนี่ยปืนที่ประเด็นปากคลั่งนะให้โจเนียงวิ่งปุ๊กเกเตอเอาหายอามันก็เนี่ยมันเตอบักชมเตอได้บ้านเนี่ยนาเมื่อไทยเสียซีนเมื่อไทยบ้องใส่ทมนึงลูกมจ้าเตอในเนียงจังท่าบ้ามันบัดเมื่อไทยเสียวซีนเนียงก็ตะโจรวมจมวยใส่ๆต่างอ้อนุได้ใส่ๆต่างอ้อนุคือโดยเชื่อสมบกขมุ่มมันเนี่ยละงี้ละเงือสนับมาเชี่ยกุยซื้อเนียงช่วยโจตะขนงจมนาวปูเก้บรรโจบรรโจลอ้อยปูเก้บำใบขเนียเตอร์อ้อยปูเก้ปราขัวกึดก้มอ้อยกุยซื้อปราประบานไอซ้อปูเนียงทเวินจังมิ้นตะใบบะครัวซาปนอกลูกมาจ้าจังไอขยมตะเทเวินนุกน้องไงไฮต์ไอในเย่ปีบะสนับแบบนี่ปูเก้มันดังไอแต่เนียงดังช่วยบรรโจลปูเก้พองเตอร์มิ้นฟังอ่ะខ្ញុំប្រើនាងលេងបានហើយមែនទេអត់ទេកុំភ្លេចឲ្យសោះនាងបោះអាក្រាតបានអីខ្ញុំមិនទាន់គិតបញ្ជីជាមួយនាងផងបានលោកម្ចាស់ខ្ញុំគ្រាន់តែមិនទុកចិត្តឲ្យសៀសៀននៅផ្ទះម្នាក់ឯងឲ្យនាងទៅខ្ញុំនឹងឲ្យលោកស្រីធំមើលថែសៀសៀនទុកចិត្តឲ្យនៅមិញហ្វងថ្ងៃនេះលោកបាក់លោកហើយនាងលោកបាក់ជាងខ្ញុំទៅទៀតជាលោកស្រីទី2ត្រូវមកបោះខាងខ្លួនឯងអញ្ចឹងខ្ញុំសុកចិត្តពិបាករាល់ថ្ងៃក្រំជាងធ្វើរឿងក្បត់នឹងមនសិការខ្លួនឯងមិនជន់និយាយបែបហ្នឹងគួយស៊ឺនឹងវួយមីងកំពុងដឹកនាំប្រឆាំង
ลูกมจ้าเอาขยมโจ้ขนมจำนำปุ่นเนียงบรรจบบรรจบเอาปุ่นเนียงเติมแต่เวงก็เอาตะเกียบปลาปลาเกี๊ยผมพูดเปิดไหมเนี่ยใส่ใส่แตงโมเทอร์เต้ขยมมันจังเทอร์เต้บ้ามันจังเทอร์กับเทอร์ไอมันดูยืงเป็นคลาเรียงกายมันแม่นเชี่ยวระบักลวนไอ้มันแม่นทำมันจองเทือกคือมันเทือกบานเต้พวกช่อมตรนกรุซานลูตีนช่อมตรกระดาเสียเซียนนึกพลับกึศจองจ่ายเชิงเต้ทั้งไงน่าได้มันตอนเราคิดตะกอคืนช่อมมันจ่ายเชิงปิตีนิดค่ะช่อมดังทางจองรู้จิตถวายเสียเซียนปนแต่บ้านนึงเราคิดตะกอคืนให้กึศจำไหมเสียเซียนไหนโดยตามเต้ให้นึกก็มันไหนอยู่ในตีนิดได้สบายจัดได้โลกในยัยแบบนี้จังปราบทักช่อมมันกูลูกได้ขนมเรื่องนี้แม่นเต้เรื่องนี้บานกาลังให้นี่มันกูน่าจะเปียกปอนโอเต้เอาไว้ในนี้กูทุ่นอับปีนี่คือเธอเป็นยับน้ำเสียวซินเธอครองโรครูเป็ดล้อมันเนี่ยดามเอฟจีบานไลกี้เทียบจะเรื่องสำคัญจริงนะขยมกระจังได้ปนตายในตีกรองขยมมันสกวนเนี่ยนะเมียนตีปึงมันดังถัดดอกเป็นนู่หนึ่งการเรื่องไอ้บยางตีนบ่เอาลูกมาจากดังกอดจับอาชีพมันเลือกเลยเอามาได้โกงปุ๊กช่ำตีนึ่งน้ำซีเซียนเต้ประกาศเชื่อมันไอ้อารมณ์จากกูดังตีการพัฒนาชนะมันนี่พี่สนจากช่ำจับปุ่นนิ่งมันได้ปลายปลุกตีบาปรมเตยช่วยช่ำช่ำหนึ่งมือไทยในตั้งปีนะเอาคนได้ในยิ่งแบบนี้ปนตายช่ำรีบกาปีเลือกฮะช่ำมันมันจีกระดาษซอตีตีช่ำมันประกันตีปรุนในขนมจัดช่ำนึ่งในตายจีมินฟังกาปิมุนกึดมือสั่นกระบาลได้ช่ำนังทาการสำหรับจัดพอมแบบนี้มันเงยหนุ่มตีตายช่ำสังคมถาไทยนามุ่ยนึงอาจจับดำสายจิตไม่ชมวยนี้บ้องกับเพลิงทอมออกไปเฮ้ยบ้องกับเพลิงทอมออกไปเฮ้ยสบอดนี่เจตุรเล็กไปสกลงมันพญาแต่เอากระทรวงอบรมในตีกรงไอ้มุสลิมนี่จะการชายต่อปีกระทรวงอบรมสมบัตินุสเซทำไมไอ้มันเล่นเจ้าสิวันบานที่อันที่กระทรวงอบรมทานหนึ่งบรรจุมนุษย์มาเสริมเกณฑ์ดาวเป็นนุเติบสำหรับฉันโดยชนะครุขนี้มันไอ้ดั้งโตได้ชัดไอ้บานที่ถามไม่ถามไม่ถ่ายไอ้ก็บานไม่กันได้จริงๆมันซ้อมตีก็มันบ้านมันซ้อมตีซ้อมไม่ไหนแล้วก็จังจังเลยไอ้ไฮแมนตีปีนี้มันไหนตีมันซ้อมหันพอตีก็บ้านซ้อมหันพอตัวแต่ซ้อมเมื่อได้สวยฟังสมบทนี่มันแมนคลายคลายเตี้ยในเรนิเมนตราการยาไลตูรเล็กประกอบนะเมื่อถึงออกเนเธอร์ปีมุนชมเทอร์เจตเฮียนก็ทรอปเตอร์การยาไลตูรเล็กได้ก็ด่าทางตราปฏิบัตินี่เหม็นก็สูงอบรมชัดมนุษย์ไอ้มาเสิร์ฟบ้านในท้ายเชลซีวันคือจุดชนสงสัยจังตระคุมคือหายเหม็นตี้ไม่ได้จีเจนใหญ่เตอร์บ้านจะชนสงสัยเตอร์แต่คมคลุ่นตกเก้มันแมนชนสงสัยปุ่นโลกหมดบังการเก้ทุกนี้ชุบลงมาเทเธอร์ไอ้ผู้เคยคุ้มช่อมช่อเราหดดับแง่เงี้ยมาซื้อเรื่องนี้นะไม่นั่งบ้านเต้ลูกครูจังมันจะไม่บารมีครุกนี้ทุ่นเอาไปช่อมชันให้ช่อมออกกุนนะตุกจัดช่อช่อมทีนี้ท่านลูกครูจังตรัสแต่มิ้นสวัสดิ์แต่เพียงขมิ้นน่าเห็นทุ่นบ้ากี่ตีครุกนี้น้องกุนแต่เตี้ยวิ่งช่อครุกนี้หดในให้ชัดแต่เวงไต้ไรเท่าเทียบดับหรือได้ตีชาบตัววินเตอร์ผมตรำหนึ่งนี้ชื่อมาให้เดี๋ยวแจ้งสลับชื่อมันคันที่จับเรื่องจังจิมแร่บัญชีแมนตีผมตรกาไอโปรสไรมินสตสมาร์คนี้บ่าวจังจิมแร่บัญชีพวกยังมันเติบแต่บันไดคันแมนให้มันเติบแต่บันไดจังจิมแร่บัญชีพวกยังมันเติบแต่บันไดพวกยังมันเติบแต่บันไดพวกยังมันเติบแต่บันไดพวกนี่กับพวกละมือหนึ่งฉบับใส่ให้พวกนี่เติบแต่ตัวโตฉบับใส่แต่พวกลูกทาคือฉบับใส่มันสมหัดพอลเองเต้หมดนี่เต้มันตรำมันสมหัดพอลนะอายุเตทอติดโดยยอดได้มาปอดจงเป็นกบัดพวกยังปุ่นโลกตั้งครูนอังจิตสตั้งปุ่นนี่ไม่ใช่เฮ้ยตั้งท่าลัดพอลไม่ตีวิ่งอายุเตทอนนะใส่ถอกเตี๊ยบมันแม่นเรื่องนี้ตั้งในใจเต้บ้านไฮตามคำท้า
ពួកយើងលោកបំបត្តិច្បាប់ស្រីខុសតំណងនេះទេលោកបំបត្តិច្បាប់ស្រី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 ដើមឡើយស្រីស្រីគួរតែនៅផ្ទះពុះអស់រែកទឹកបោកកៅអៅធ្វើមហូបបំរើស្វាមីគ្មានសិទ្ធអីមកសែកលោឡានៅទីនេះទេថាបើយើងគួរសែកមិនបានបាទប្រឡងមកលុបបំបត្តិច្បាប់ស្រីពួកយើងក៏មករែកទឹកពុះអស់ដាំបាយបោកកៅអៅរត់តែមិនបង្កើតកូនបន្តវងតកូលឲ្យពួកលោកទៀតគាំទ្រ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 ច្បាប់ស្រីបាញ់ទៀលហើយបាទនាងមិនទៅផ្ទះវិញខ្ញុំនឹងបាញ់ឲ្យនាងស្លាប់តែម្ដងខ្ញុំមិនទៅផ្ទះវិញទេខ្ញុំនឹងនៅតស៊ូជាមួយស្រីស្រីនៅទីនេះពួកខ្ញុំមិនទៅវិញដាច់ខាតបើគ្រាន់តែបាញ់ខ្ញុំចោលទៅខ្ញុំនឹងបាញ់នាងឲ្យស្លាប់ឥឡូវនេះកុំផ្ទេះផ្ដាស់គ្រាប់គ្មានភ្នែកទេបើបាញ់មិនគិតយ៉ាងម៉េចមិនបាច់ខ្លាចគ្រប់គ្នាសុទ្ធតែដឹងថាកំភ្លើងគេគ្មានគ្រាប់ទេអាចកែសុបអុយសុំបីតឯងក៏ព្រោះយើងដែរអ្នកណាចិញ្ចឹមឯងឯងបាយចការពៀស្រីម្នាក់នេះយើងនឹងសម្លាប់ឯងចោលបើធ្វើបាបធ្វើបាបពួកយើងមកសុំបីអាខ្លាក៏លោកធ្វើបាបដែរលោកនេះជាកូនប្រុសទេលោកបំបត្តិលោកស្រីលោកបំបត្តិច្បាប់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 ស្រីទៅទៅពីថ្ងៃស្រីស្រីនៅចលងសន្តិភាពលេងដូចមុនអញ្ចឹងពួកគេរួមកម្លាំងកាយកម្លាំងចិត្តហ៊ាននិយាយថាបំបត្តិច្បាប់ស្រីអូនធ្វើអីទៅធ្វើឲ្យពួកនាងភ័យខ្លួនបែបនេះទៅបញ្ចុះបញ្ជូលអីពួកគេការប៉ិនអូនមិនបានធ្វើអ្វីទេគឺប្រុសៗទាំងនោះធ្វើបាបក្មេងៗស្រីស្រីទ្រាំមិនបានទៅរួមដៃគ្នាទីបំផុតពួកនាងយល់ហើយថាមិនអាចឲ្យប្រុសៗធ្វើបាបទៀតទេឈប់ឲ្យពួកគេប្រមាថទៀតប៉ុន្តែពុកនឹងក្រុមលោកពូប្រកាសជាមិនព្រមលុបបំបត្តិច្បាប់ស្រីដងងាយទេគ្រប់គ្នាប្រឆាំងតទៅទៀតក៏មិនប្រកាសថាបានផលដែរមានតែធ្វើឲ្យពិបាកឡើងអញ្ចឹងបងមិនគ្រប់គ្រងអូនទេបងច្បាស់ជាគ្រប់គ្រងប្រពន្ធបងហើយបងជាបរិសុទ្ធនៅពីក្រោយអូនមិនអាចប៉ះពៀនទេនេះអូនខឹងទាំងបងដែរមែនទេបាយគ្នាទៅប្រហែលថ្ងៃសោះសុំថាមួយមិនបានដែរមិនបានទេមិនបានទេមិនបានទេអេមិនបានទេអេ stop ខ្ញុំប្រាប់បងហើយពេលនេះខ្ញុំបានសន្យាជាមួយស្រីស្រីទាំងនោះហើយថាមិនរែកទឹកមិនពុះអស់មិនបោកកៅអៅមិនដាំបាយនិងមិនបង្កើតកូនប្រុសប្រុសទេដូច្នេះហាមថាបនិងប៉ះពាល់ខ្លួនប្រាណខ្ញុំក៏មិនបានដែរមិនបានទេមិនបានទេមិនបានទេអូបើនៅបែបនេះទៀតមិនជាមធ្យោបាយទេខ្ញុំត្រូវរកមធ្យោបាយដើម្បីខ្លួនខ្ញុំឲ្យបានชกอยู่ชงชินไปห้อง